เจริญสุขเจริญธรรม ญาติโยมทั้งหลาย ตอนนี้เวลา 14 นาฬิกา 15 นาทีเนาะ บ่าย 2 โมง 15 อากาศร้อนเหมือนกันที่เมืองฝาง อากาศโปร่ง ท้องฟ้าโปร่งใสเนาะ เมฆสีขาวสลับกับท้องฟ้าสีน้ำเงิน สีคราม อากาศก็ถือว่าอยู่ได้ อากาศร้อนแต่ยังพอเดินได้อยู่ ตอนนี้ได้เดินลัดเลาะตัดมาตางสวนตางหยังของจาวบ้านเปิ้นเนาะ เป๋นตางตี้เปิ้นใจ๊ไปสวนไปหยัง บ่ได้เป๋นตางตี้ เป๋นตางวิ่งหลักของจาวบ้าน แต่ว่าก็บ่ไก๋จากถนนใหญ่สักเต้าใด ก็น่าจะเป๋นประมาณสักกิโล 2 กิโล เดินคู่ขนานไปเนาะ ตามตั้งใจ ตามที่ตั้งใจไว้ก็คือจะเดิน เที่ยวนี้มาเดินตางเมืองฝางแม่อายไชยปราการ จะเดินผ่านป่าผ่านเขา ดู อยากดูวิถีชีวิต อยากดูสวน อยากดูตี้ทำกิ๋นของจาวบ้านเป๋นอย่างใด แล้วก็อยากดูในพื้นที่นี้มีวัดอยู่ในป่าในเขาหยังต่างๆ ก็เนาะ ตอนนี้ก็จะปาชมดูพื้นที่ อันนี้ถนนสุดลูกหูลูกตา บ่มีคนเดิน ถนนดีมาก แต่บ่มีคนเดิน บ่มีคนสัญจรเนาะ ไก๋ลิบๆ ปุ้นนี่ น่าจะเป๋นในพื้นที่ของตั๋วเมืองเนาะ ตั๋วเมือง ตั๋วเมืองฝาง นี่ก็สวนปลูกมันสำปะหลังก็มีนะ บ่ได้ว่าจะปลูกส้มปลูกอะหยังเป๋นหลักเต้าใด นี่ยังมีแปลงตี้ปลูกมันสำปะหลังปลูกหยังอยู่ ตะกี้หันแปลงปลูกส้มเนาะ ตางปุ้นก็เป๋นในเมือง ก็ห่างประมาณสัก 2 กิโล กิโลปลาย 2 กิโล เมืองฝาง เมืองฝาง อันนี้ดินแดง ดินแดง ดินแดง เพิ่งจะหันรถมอเตอร์ไซค์วิ่ง อันนี้เปิ้นก็เลี้ยงสัตว์ เจ้าตี้บ่ใจ๊แล้วก็เอามาขว้างไว้ก๋างตาง บ้านเลี้ยงวัว ฟาร์มงัวของจาวบ้าน นี่คือสภาพการเดินช่วงอากาศ ถือว่าอากาศร้อน แต่ก็ยังพอเดินได้ ฮ้อนนัก เหนื่อยนักก็พัก ไม่มีปัญหาอะไร ก็เหลือเวลาอีกบ่เถิงเดือนละเนาะ อีกบ่เถิงเดือน วันตี้ 24 วันตี้ 24 เดือน ถึงก็ถึงเดือนกั๋นเนาะ วันตี้ 24 เดือนหน้า วันตี้ 24 เดือนหน้าจะจบโครงก๋าน วันนี้วันตี้ 23 ก็ถือว่าเป๋น 1 เดือนพอดี อีก 1 เดือน จบโครงการธรรมยาตราเพื่อการศึกษา ตอนนี้ก็ขอบคุณกับทุกคนเนาะตี้ติดต๋าม หลายคนตี้เจอระหว่างทาง ศรัทธาญาติโยมตางเมืองฝาง ก็ร่วมบุญมาเกือบจะทุกวัน ตี้เปิ้นฮู้จัก ก็ไปปบกับญาติโยมแฟนรายการ เกือบจะทุกวันเช่นเดียวกั๋น ตี้เปิ้นฟังรายก๋านเนาะ บางคนก็บ่ได้ฟังรายก๋าน บ่ได้ทำฟังประจ๋ำ มาปะกั๋นโดยบังเอิญ ปะกั๋นต๋ามหมู่บ้าน ต๋ามร้านค้า พอเปิ้นได้ยินเสียงก็จ๋ำได้ อ๋อ อาจ๋ารย์สมชาติก่อเจ้า อาจ๋ารย์สมชาติก่อครับ ก็ได้ปบปะกั๋น แต่ว่าอันนี้ก็มีหลายคนเนาะ ตี้อยู่ในสถานการณ์อย่างอี้ เปิ้นก็ได้มาทักทาย ทำความฮู้จักกั๋น บ่เกยได้หันหน้ากั๋น พอได้หันหน้าก็ โอ้ บ่เหมือนตั๋วจริงในวิทยุ ตั๋วจริงในวิทยุก็ตั๋วน้อยเหมือนเดิม ตั๋วจริงตี้เดินธุดงค์นี้ตั๋วใหญ่ ตั๋วใหญ่ตั๋วล่ำนะ ศรัทธา รถมา อันนี้คือบรรยากาศธรรมชาติ ขอบคุณทุกคนเนาะ สำหรับทริปนี้ก็ปามาชมเพียงเต้าอี้ก่อน ก็เดี๋ยวจะเดินไปต่ออยู่